This is the premium bike BMW testing going on. మనకు కావాల్సిన థింగ్స్ అనేది ఇక్కడ దొరుకుతాయి. Let's have a look. So different type of elements. This is not just a cafe, bikers world antar kada. So bikers world, along with that chala other extracurricular activities avutayi where you can enjoy your. నా ఫ్రెండ్ వెహికల్ ఇది ఒక కొత్త ప్రోడక్ట్ వచ్చింది. ఎప్పుడు అందరూ వాడతారు. ఇది ఫ్రంట్ కెమెరా అండ్ రేర్ కెమెరా ఉంటుంది. ఓకే, సో ఫ్రంట్ కెమెరా మనం ఇక్కడ మౌంట్ చేసుకుంటున్నాము. దిస్ ఇస్ ద థింగ్ ఐ వాంటెడ్. నార్మల్గా మనం డాక్టర్ దగ్గర కానీ ఎక్కడైనా వెళ్తుంటే అపాయింట్మెంట్ తీసుకుని వెళ్తున్నాం, బట్ ఇక్కడ అలా కాదు. బైక్ కూడా మన అపాయింట్మెంట్ తీసుకొని రావాలి. హలో గాయస్, ఎలా ఉన్నారు? మీరు చూస్తున్నారు బెజవాడ బ్యాక్ ఛానల్. గాయస్, మన ఛానల్ వచ్చేసరికి ఆటోమొబైల్, ట్రావెలింగ్ అండ్ ఫుడ్ రిలేటెడ్ కంటెంట్స్ వస్తుంది. ఈ రోజు మనం ఎక్కడున్నాం అనుకుంటున్నారు? ఫుడ్ తింటాం చూసి రెస్టారెంట్లో ఆర్ కేఫ్లో ఉన్నా అనుకుంటే మాత్రం తప్పు. యాక్చువల్లీ నేను మెయిన్గా చిన్న సర్ప్రైజ్ ప్లాన్ చేసి ఆ పని మీద హైదరాబాద్ వచ్చాను. ఆ వర్క్ అయితే మార్నింగ్ అయిపోయింది. ఇప్పుడు ఈవినింగ్ టైంలో ఏదైనా ఎక్స్ప్లోర్ చేద్దాం అని చెప్పేసి అనుకున్నాను. నిన్నే మన మూలపాడు వీకెండ్ రైడ్ అయితే కంప్లీట్ చేశాను. సో ఆ రైడ్లో చాలా మంది మన రైడర్స్ వచ్చారు. వీఆర్సీ నుంచి, విజయవాడ రైడింగ్ క్లబ్ నుంచి. నిన్న రైడర్స్ అందరూ కలిసి డిస్కస్ చేసినప్పుడు వాళ్ళందరిలో ఒక మాట వినపడింది. డైనమిక్ రైడర్స్ ఇన్ ద హైదరాబాద్, వన్ ఆఫ్ ద బెస్ట్ బైక్ సర్వీస్ సెంటర్. నాట్ ఓన్లీ బైక్ సర్వీస్, మోడిఫికేషన్ చాలా అంటే చాలా చెప్పారు. సో అది ఏంటి అది చూద్దామని చాలా ఎక్సైట్మెంట్ వచ్చాను. లిటరలీ గైస్, నా ఎక్స్పెక్టేషన్స్ అయితే ఏమాత్రం డిసప్పాయింట్ చేయలేదు. అంత బాగుంది. చూడండి, మన బైక్ సర్వీస్ సెంటర్లోనే ఒక కేఫ్ అంటే నాట్ ఎ స్మాల్ థింగ్. ఈవెన్ ఇక్కడ అంబియన్స్ కూడా ఒక రైడర్ మైండ్ సెట్ రిలేటెడ్గా ఉంటుంది. అంబియన్స్ కూడా చాలా బాగుంది. నేనైతే బ్రౌనీ అండ్ ఫ్రైడ్ రైస్ ఆర్డర్ ఇచ్చాను. ఇది ఈవెన్ మెనూ మొత్తం ఇక్కడ ఉంటుంది. మెయిన్ వచ్చింది బైక్ సెంటర్ని ఎక్స్ప్లోర్ చేయడానికి. సో మనం అయితే అది ఎక్స్ప్లోర్ చేయడానికి వెళ్దాం. గైస్, ఈ డైనమిక్ రైడర్స్ అడ్రస్ వచ్చేసి ఇదంతా జూబ్లీ హిల్స్ రోడ్ నెంబర్ 10. మనకి ఇక్కడ క్లియర్ కనపడుతుంది చూడండి. డైనమిక్ రైడర్స్, డిఆర్ గ్యారేజ్ వర్క్స్ అండ్ మోటో కేఫ్. మనకి బై ఫుడ్ కానీ వెళ్తే మనమైతే లెఫ్ట్ సైడ్లో వెళ్తాము. ఫస్ట్ కేఫ్ వస్తుంది, తర్వాత సర్వీస్ సెంటర్, తర్వాత మనకి యాక్సెస్ మొత్తం దొరుకుతాయి. లేదా బైక్ మన కింద పార్కింగ్ చేయొచ్చు. స్పెషల్లీ ఎక్స్క్లూజివ్లీ డైనమిక్ రైడర్స్ పార్కింగ్ అయితే ఉంది. అక్కడి నుంచి మనం లిఫ్ట్లో కూడా రావచ్చు. లిఫ్ట్లో వచ్చినప్పుడు ఫస్ట్ మనకి యాక్సెస్ వస్తుంది. బైక్ అయితే సర్వీస్కి వెళ్తుంది అనమాట. ఇదిగోండి, ఇక్కడ ప్లేస్ చేస్తారు. ఇదైతే ఆటోమేటిక్ లిఫ్ట్ ద్వారా అయితే పైకి వెళ్ళిపోతుంది ఫస్ట్ ఫ్లోర్కి. అన్ని ఆల్మోస్ట్ ఇక్కడ బైక్స్ అన్ని ప్రీమియం బైక్స్ ఏ ఉంటాయి. గైస్, కింద సెల్లార్ వచ్చేసి డైనమిక్ రైడర్స్ ఎక్స్క్లూజివ్ పార్కింగ్ అనమాట. గైస్, ఇదిగోండి, బైక్ మూవింగ్ టు ద ఫస్ట్ ఫ్లోర్ ఫర్ గెటింగ్ రిపేర్. గైస్, మనమైతే ఆన్ ఫుడ్ లోపలికి వెళ్ళిపోదాం. లోపలికి ఎంటర్ అవగానే ఇక్కడ చూడండి బైక్ వాష్రూమ్ ఉంటుంది. ఇందులో ఎస్పెషల్లీ వాష్రూమ్ హైలైట్ అబ్జర్వ్ చేసిందంటే చూడండి, సింగ్స్ విత్ టైర్స్ ఆల్ అబౌట్ బైకర్స్. మొత్తం అంతా బైకర్స్ అడ్డాలా ఉంటుంది మొత్తం. గ్యారేజ్ మోటో కేఫ్. సో ఇప్పుడైతే మనం ఎంటర్ అవబోతుంది గ్యారేజ్ మోటో కేఫ్లోకి. హియర్ వీ కెన్ ఎక్స్ప్లోర్ మోటో కేఫ్. చూడండి గైస్, డైనమిక్ రైడర్స్ అండ్ ఒక రైడర్ ఒక కప్ ఆఫ్ కాఫీ అయితే తాగుతున్నట్టుగా, ఈవెన్ విత్ ఫుల్ రైడింగ్ గేర్. చూడండి, నేచర్లో ఆ బైక్ అండ్ ఆ రోడ్, ఆ గ్రీనరీ. మనం లాంగ్ కింద మధ్యలో ఎప్పుడైనా కానీ కాఫీ టీ ఆర్ తాగడం కోసం అయితే ఇలానే అవుతాము. సేమ్ ఇలానే కూర్చుంటాం. ఆ ఎక్స్పీరియన్స్ అయితే మనకి గుర్తు చేస్తున్నారు చాలా క్లియర్గా. రియల్లీ ఇంప్రెస్డ్ విత్ దిస్ ఇమేజ్. అండ్ కమింగ్ టు దిస్, ఇర్ ద యాజ్ బైక్ అండ్ లైవ్ మ్యూజిక్ కూడా ఉంటుందంట. బట్ అది ఎప్పుడు ఏంటి అనేది నేను ఓనర్తో ఇంటరాక్ట్ అయితే మీకు చెప్తాను. నా డైనింగ్ అయితే కంప్లీట్ అయిపోయింది. మెగన్ ఆల్సో అబౌట్ టు కంప్లీట్ ఇట్. హాయ్. సో హియర్ ఇస్ ద థింగ్స్ యూ కెన్ సీ. స్క్రోల్ అండ్ స్వింగ్ మోటార్ సైక్లిస్ట్ ఫ్యామిలీ. లెజెండ్స్ నెవర్ డై, మేడ్ ఇన్ యూఎస్ఏ. హ్యార్లీ డేవిడ్సన్, BMW, ట్రియంఫ్, గ్యారేజ్, డుకాటీ, మోటార్ హ్యార్లీ డేవిడ్సన్ సైకిల్స్. సో గైస్, దిస్ ఇస్ ద మోటో కేఫ్ అంబియన్స్. ఎక్కడికైనా బైక్స్ అయితే మాత్రం ఉంటాయి. ఇది బైక్ హోండా CB300F. This is the cave and today's specials. Get a free Red Bull with the below spicy mac and cheese pan fried noodles. వీటితో అయితే మనకు రెడ్ బుల్ ఫ్రీగా వస్తుందంట. గైస్, this is the indoor. నేను నాన్ స్మోకింగ్ జోన్ అండ్ పర్ఫెక్ట్ ఫ్యామిలీ. బట్ అవుట్ సైడ్కి వెళ్తే మాత్రం ఇది ఒక నెక్స్ట్ లెవెల్ ఆఫ్ అంబియన్స్ అండ్ ఎక్స్పీరియన్స్. స్మోకింగ్ జోన్ కూడా. గైస్, this is the bike. డిఆర్ గ్యారేజ్ వర్క్స్ ప్రియామ్ బైక్. ఇక్కడ మొత్తం మ్యాక్సిమం అబ్జర్వ్ చేస్తే ప్రీమియం మోడిఫికేషన్ కోసం మాత్రం ఎక్కువ మంది వస్తున్నారు. అది అబ్జర్వ్ చేశాను. ఇది కూడా అన్ని ప్రీమియం బైక్స్ ఎక్కువ ఉంటాయి.
So I want to show inside one visual. So guys, this is the all garage. Left side lo Moto cave. Here is the garage. చూడండి అన్ని ప్రీమియం బైక్సే A to Z చిన్న స్క్రూ దగ్గర నుంచి పెద్ద ఎక్స్ట్రాడనరీ ఎనీ వర్క్ అన్ని వర్క్స్ అయితే చేస్తారండి ఇక్కడ. నేనైతే టోటల్ మొత్తం 4 గేట్స్ అబ్జర్వ్ చేశాను. ఒకటి వచ్చేసి మోటో కేఫ్ది, సెకండ్ వచ్చేసి సర్వీస్, థర్డ్ వచ్చేసి డైనమిక్ పర్ఫార్మెన్స్ సెంటర్. సో రేసింగ్ మన స్పీడ్ టెస్ట్ ఎవ్రీథింగ్ అయితే ఇక్కడ చెక్ చేస్తారు. A few moments later. Guys, this is the premium bike BMW testing going on. లాస్ట్ బట్ నాట్ లీస్ట్ ఫోర్త్ ఎంట్రన్స్. సో సేల్స్ కూడా ఉంది ఇక్కడ. ఓకే గైస్, ఇక్కడ బైక్ సేల్స్ కూడా ఉంది, జస్ట్ ఇప్పుడు అబ్జర్వ్ చేశాను. అండ్ హీర్ ఇస్ ద మెయిన్ ఎంట్రన్స్. అండ్ మనకి మెయిన్ ఎంట్రన్స్ మీన్స్ మనకి ఏవైతే యాక్సెస్ కావాలో వాటి కోసం ఇక్కడికే వస్తాము. అండ్ హీర్ ఇస్ ద హరి బ్రో. యాక్చువల్లీ ఫౌండర్ వచ్చేసి వరుణ్ బ్రో. మనకైతే వరుణ్ బ్రో అవైలబుల్ లేదు, సో హరి బ్రో ఇంటరాక్ట్ అవ్వమని చెప్పారు. మొత్తం షోరూమ్ గురించి ఎవ్రీథింగ్ డీటెయిల్స్ మనకు ప్రొవైడ్ చేయబోతున్నారు. అసలు ఎప్పుడు స్టార్ట్ చేశారు ఇది? బ్రో దిస్ సిన్స్ వచ్చేసి 2013 లో స్టార్ట్ చేసాం బ్రో. 2013. ఓకే 13. ఓకే. సో అప్పుడు ఒక చిన్న సెల్లార్ లో స్టార్ట్ చేశాడు వర్ణన్న. ఐ బికమ్ టు మళ్ళీ రోడ్ నెంబర్ 12 లో ఒక స్టోర్. ఓకే. ఆ తర్వాత నుండి మళ్ళీ ఇక్కడ 1.5 year బ్యాక్ ఇక్కడ షిఫ్ట్ చేసాం. అండ్ అసలు ఏంటి, వాట్ ఈస్ డైనమిక్ రైడర్స్? డైనమిక్ రైడర్స్ ఏంటంటే ఇట్స్ ప్రొవైడ్ టు బేసిక్ నుండి అప్ టు టాప్ ఎండ్ ఉన్న ప్రతి ఒక్క కస్టమర్ కి కంపాటబిలిటీ ఉండడం కోసమే వి స్టార్టెడ్. లైక్ ఎలా అంటే మీకు 50 రూపీస్ నుండి అప్ టు 1 lakh, 2 lakhs, 3 lakhs డిపెండ్స్ మీరు చూస్ చేసుకునే మోడల్ పైన నుండి మనం తెప్పించే ఆప్షన్స్ ఉంటాయి మనకి. ఇక్కడ మనకున్న యాక్సెస్ లో కాస్ట్లీస్ట్ యాక్సెస్ ఏంటి చూపించు బ్రో. లైక్ నా దగ్గర ఉన్న కాస్ట్లీయెస్ట్ హెల్మెట్ వచ్చేసి మన LS2 805 కార్బన్ ఫైబర్. చూపించారు ఒకసారి. దిస్ ఇస్ LS2 805 థండర్ కార్బన్ ఫైబర్. కాస్ట్ 41,000 బ్రో. 41,000. అండ్ వాట్ ద ఫీచర్స్ ఆఫ్ దిస్ హెల్మెట్? బ్రో ఈ హెల్మెట్ వచ్చేసి మేకింగ్ ఫర్ అ ట్రాక్ పర్పస్ బ్రో. ఓకే ఓకే. నౌ పీపుల్ ఆర్ యూజింగ్ ఫర్ సిటీ అండ్ హెవీ వెహికల్స్ కూడా యూజ్ చేస్తాం, టూరింగ్ కూడా యూజ్ చేస్తాం. ఎందుకంటే లైట్ వెయిట్ ఎక్కువ ఉంటుంది మనకి. ఓకే. 1280 grams అండ్ చేంజ్. వావ్, ఇట్స్ వెరీ లైట్ వెయిట్. ఇందులో మనకి 2 versions ఉంటాయి. కాస్ట్ కొద్దిగా వెయిట్ ఉంది కానీ బట్ హెల్మెట్ చాలా లైట్ వెయిట్ ఉంది. ఇది సో ఇందులో 2 versions ఉంటాయి. దీంట్లో ఇంకొకటి ఫుల్ కార్బన్ ఫైబర్, అది FIM సర్టిఫైడ్ హెల్మెట్ వచ్చి అది 41,000 అండ్ యాక్చువల్లీ 31,000. ఓకే. అండ్ వాట్ ద ప్రైస్ ఆఫ్ బేసిక్ హెల్మెట్ మన దగ్గర వచ్చేసి LS2 3,600. 3,600. FF 352. ఓకే, గ్రేట్ బ్రో. గైస్ ఇక్కడైతే నెంబర్ ఆఫ్ హెల్మెట్స్ చూడండి, ఎన్ని కావాలంటే అన్ని మోడల్, డిఫరెంట్ మోడల్స్. అండ్ వాట్ ఆర్ ద బ్రాండ్స్ వి హావ్? బ్రో మనం కరెంట్లీ బ్రాండ్స్ డీల్ చేసేది LS2, KYT, లేజర్ అండ్ యాక్సోర్ అండ్ నౌ కరెంట్లీ MT. ఇప్పుడు ఎందుకంటే ISA అప్రూవల్ అయిన హెల్మెట్స్ ప్రకారం ఫ్యూచర్లో ఇంకొక 4-6 months తర్వాత ఇంపోర్టెడ్ హెల్మెట్స్ కూడా అప్రూవల్ అవుతున్నాయి. దాంట్లో చూసుకుంటే మీకు బెల్ ఉంటుంది, ఏరో ఉంటుంది, HJC వచ్చే ఛాన్సెస్ ఉంటాయి. ఇంకా అన్ని ప్రీమియం హెల్మెట్స్ మీకు వచ్చేస్తాయి దాంట్లో. నెక్స్ట్ కమింగ్ టు ద ట్యాంక్ బ్యాగ్స్. యాక్చువల్లీ నేనైతే ఎస్పెషల్లీ ట్యాంక్ బ్యాగ్ కోసం చూస్తున్నాను. ట్యాంక్ బ్యాగ్ వచ్చేసి బేసిక్ ప్రైస్ ఎంత ఉంది? బ్రో బేసిక్ ప్రైస్ మన దగ్గర 1,500 నుండి అప్ టు 4,000 బిలో 4,000 లోపు ఉంటాయి మనకి. ఓకే. కెన్ యు షో మీ ద బేసిక్ ట్యాంక్ బ్యాగ్ అండ్ ప్రీమియం ట్యాంక్ బ్యాగ్ ఆల్సో? యాక్చువల్లీ ఇది వచ్చేసి ట్రైకర్ ట్యాంక్ బ్యాగ్ బ్రో. మనకి ఇది వచ్చేసి మాక్సిమం అరౌండ్ ఒక 2,750. దీంట్లో 1,500 కూడా ఉంటుంది, 2,750 లీటర్స్ కెపాసిటీ ప్రకారం ఉంటుంది. 10 liters కెపాసిటీ ఉంటుంది, 15 liters కెపాసిటీ ఉంటుంది, 28 liters కెపాసిటీ ఉంటుంది. సో దాని ప్రకారం మనకు ప్రైజెస్ అండ్ ద బ్రాండ్ బట్టి క్వాలిటీ అవి చేంజ్ అవుతుంటాయి. ప్రీమియం ట్యాంక్ బ్యాగ్. ప్రీమియం ట్యాంక్ బ్యాగ్ ఇప్పుడు వచ్చేసి కరెంట్లీ నా దగ్గర యా నో ప్రాబ్లం. పళ్ళ షోరూమ్ కూడా మొత్తం ఎక్స్ప్లోర్ చేసేస్తున్నట్టుంది. దిస్ ఇస్ అ నావిగేటర్ రైనాక్స్ ప్రీమియం బ్రాండ్. మోస్ట్ ఇండియన్ బ్రాండ్ బ్రో. ప్రీమియం సెగ్మెంట్ లో దీనికి కొంచెం ప్రైస్ ఎక్కువ ఉంటుంది. ఎంత కాస్టింగ్? ఇది యాక్చువల్లీ వచ్చేసి 15 liters కెపాసిటీ బ్రో. ఓకే. దీని కాస్టింగ్ అరౌండ్ 4,150 సంథింగ్. 4,150. అండ్ నెక్స్ట్ రైడింగ్ జాకెట్.
మన దగ్గర 5,500 నుండి అప్ టు బేసిక్ నా దగ్గర ఉన్న వాళ్ళు 20,000 వరకు ఉన్నాయి. 20,000 and 25 వరకు ఉంటాయి మన దగ్గర. 22 to 25 మధ్యలో. ఇంకా డిపెండ్స్ బ్రాండ్ బట్టి మనకి. గాట్ ఇట్ బ్రో. బేసిక్ అండ్ వాట్ ఆర్ ద బ్రాండ్స్ ఏమేమి ఉంటాయి మనకి? బ్రో మన దగ్గర వచ్చేసి మోటో మార్షల్ ఉంది, రైనాక్స్ ఉంది, రైనాక్స్ లో ఇంకా వేరియేషన్స్ ఉంటాయి. అండ్ డిఎస్జీ ఉంది, బీబీజీ ఉంది, బైకింగ్ బ్రదర్హుడ్ గేర్ అంటారు దాన్ని. అండ్ డిఎస్జీ డ్రీమ్ గేర్ స్పోర్ట్స్ అని. అండ్ ఇంకోటి వచ్చేసి ఆల్పెన్స్టర్, రెవిట్ అండ్ షీమా ఉంటుంది మన దగ్గర. ఓకే. సో బేసిక్ ప్రైస్ రైడింగ్ జాకెట్ చూపిస్తారు బ్రో. ఇది వచ్చేసి మోటో మార్షల్ బ్రో. మోటో మార్షల్. ఓకే. ఇది ద బేసిక్. ఇది బేసిక్. దీంట్లో వచ్చేసి మనకు 5,500 నుండి స్టార్ట్. అండ్ ప్రీమియం బ్రో ఆర్ ద 22,000 ద 25,000 వాట్ యు టోల్డ్? 2 వర్షన్స్ ఉన్నాయి బ్రో. వావ్. ఈవెన్ దిస్ వన్ లుకింగ్ క్రేజీ. యా దిస్ ఇస్ షీమా. హీరో జాకెట్ అంటారు దీన్ని. ఇది వచ్చేసి షీమా టూరింగ్ జాకెట్ యాక్చువల్లీ ఇది. అండ్ ఇది వచ్చేసి ఆల్పెన్స్టర్. ఓకే. ఐ నోస్ ఎవ్రీవన్ నోస్ దిస్ జాకెట్. ఎందుకంటే ఇంటర్నేషనల్ బ్రాండ్ అవి. ఇవి రెండు ఇంటర్నేషనల్ బ్రాండ్స్. ఇది ఏంటంటే చాలా మంది మన ట్రాక్ పీపుల్స్ చాలా మంది యూజ్ చేస్తారు కాబట్టి దే నోస్ వెరీ వెల్. ఇది వచ్చేసి జీటీ ప్రో జాకెట్. ఇది వచ్చేసి 22,999 ఇది. ఇది 19,999. అండ్ నెక్స్ట్ లైక్ మొబైల్ హోల్డర్స్. యా మొబైల్ హోల్డర్స్ ఆల్సో బ్రో. దీంట్లో మీకు వచ్చేసి 1,200, 1,500 నుండి స్టార్టింగ్ ప్రైజెస్ ఉంటాయి మనకి. అండ్ దీని తర్వాత మోడల్ వచ్చేసి నా దగ్గర లైక్ వేరే బ్రాండ్ వచ్చేసి ర్యామౌంట్ ఇంటర్నేషనల్ బ్రాండ్. అది కూడా వన్ ఆఫ్ ద సేఫెస్ట్ మొబైల్ హోల్డర్. అది కూడా నాకు అది వచ్చేసి దాంట్లో 4,750 నుండి అప్ టు 15,000, 16,000 వరకు మొబైల్ హోల్డర్. యా మొబైల్ హోల్డర్. ఓకే. వాట్ అబౌట్ దిస్ బోబో కాస్ట్ బ్రో? బ్రో బోబోలో వచ్చేసి మన దగ్గర 1,400 నుండి స్టార్ట్. ఈ ఫెస్టిక్ ఈ మోడల్ అయింది అనుకోండి. యాక్చువల్లీ ఇది మీకు ఎలా ఉంటుంది అంటే వైర్లెస్ చార్జర్, సి కేబుల్ టు సి కేబుల్ కనెక్టివిటీ విత్ ఫుల్లీ వాటర్ ప్రూఫ్ కేస్. ఇది వచ్చేసి 4,000 బ్రో. ఓకే. ఓకే. విత్ వైర్లెస్ ఛార్జింగ్ ఆల్సో. వైర్లెస్ ఛార్జింగ్ ఆల్సో. క్రేజీ బ్రో. ఇప్పుడు నవడేస్ ఫోన్స్ అన్ని అదే కదా బ్రో. అందు గురించనే కంపాటబుల్ 15 volts వైర్లెస్ ఛార్జర్ వస్తుంది మనకి. నెక్స్ట్ కమింగ్ టు ద గ్లౌజెస్ అండ్ దిస్ వన్ లైక్ మెయిన్ ప్యాడ్స్ లైక్ నీ ప్యాడ్స్ ఎవ్రీథింగ్. యాక్చువల్ నీ ప్యాడ్స్ వన్ థింగ్ చాలా మందికి చెప్పాల్సింది ఇండివిజువల్ కూడా దొరుకుతాయి. బట్ 99% వరకు మా పర్సనల్ సజెషన్ మీరు చూస్ చేసుకుంటే ఆన్ ద జాకెట్స్ మాత్రమే చూస్ చేసుకోండి. చాలా మంది అది డౌట్ ఉంటుంది. సో అది మీ వీడియో త్రూ ప్రకారం వాళ్ళకి కూడా ఒకసారి క్లారిటీ చేద్దాం. థ్యాంక్ యూ బ్రో. బట్ వాట్ అబౌట్ లెగ్స్? లెగ్స్ కి మనకు రైడింగ్ ప్యాంట్స్ ఉంటాయి, రైడింగ్ జీన్స్ ఉంటాయి అండ్ నీ క్యాప్స్ ఉంటాయి. ఓకే. సో ద 3 versions. ఓకే. ఓకే. గ్లోవ్స్ ఆల్సో మినిమం ప్రైస్ అండ్ మాక్సిమం ప్రైస్ బ్రో. వాట్ ఆర్ ద బ్రాండ్స్? మన దగ్గర బేసిక్ స్టార్టింగ్ వచ్చేసి 2,350 నుండి అప్ టు 23,000 వరకు ఉన్నాయి బ్రో. అండ్ బ్రాండ్స్ వచ్చేసి మనకి డిఎస్జీ ఉంది, ఆల్పెన్షార్ ఉంది, బీబీజీ ఉంది, అండ్ ఇంకోటి వచ్చేసి వియటెరా ఉంది, షీమా ఉంది, కోడా అండ్ ఆల్పెన్స్టర్స్. ఓకే. కెన్ యు షో మీ ద మినిమం ప్రైస్ బ్రో? మన దగ్గర బేసిక్ ప్రైస్ వచ్చేసి ఉన్న గ్లౌస్ లో ఐ థింక్ దిస్ ద వన్ బ్రో, హీలియం గ్లౌస్. ఓకే. రైనాక్స్ లో న్యూ వర్షన్ లాంచ్ ఇది. హీలియం లుకింగ్ గుడ్. దీని తర్వాత మనకి హై ఎండ్ వచ్చేసి ఆల్పెన్స్టర్స్. ఓకే. హై ఎండ్ దిస్ ఇస్ హై ఎండ్ జేపీ ప్రో ట్రాక్ వర్షన్ ఇది. ఓకే. ఓకే. 23,000 ట్రాక్ వర్షన్. దట్ ఇస్ ద లైక్ ప్రైస్ ఆల్సో వెరీ హై. యా 21,999. ఓకే. బట్ వీటి వారంటీస్ అలానే ఉంటాయి బ్రో? యా బ్రో, వారంటీ అనేది ఆన్ ద 6 months వారంటీ ఉంటుంది. ఇస్ దేర్ ఎనీ గ్లౌస్ టు మై సెల్ఫ్, నేను ఇచ్చిన గ్లౌస్ 6 months లో మీకు ఎనీ మ్యానుఫ్యాక్చరింగ్ ఇష్యూస్ విల్ గెట్ ఎ క్లెయిమ్. ఓ సూపర్. అండ్ ద జాకెట్ అంటే ఇప్పుడు కొన్ని బ్రాండ్స్ లో మీకు జాకెట్స్ పైన కూడా వాళ్ళు డిఫరెంట్ వారంటీస్ ఇస్తుంటారు. అది కూడా ఒకసారి మనం తెలుసుకోవాలి. అండ్ ఇంకా రిమైనింగ్ థింగ్స్ బ్రో లైక్ టీ షర్ట్స్ ఉన్నాయి, జీన్స్ ఉన్నాయి. మనకి ఇంకా బైకర్ సంబంధించిన టీ షర్ట్స్ కూడా విల్ డూ అండ్ డైనమిక్ రైడర్స్ సెపరేట్ మర్చెంటైజ్ కూడా. వావ్. దిస్ ఆల్ ఆర్ ద డైనమిక్ రైడర్స్. యా దిస్ ఆల్ ఆర్ ద డైనమిక్ రైడర్స్. ఓకే. మై డే స్టార్ట్స్ విత్ కిక్ ఆఫ్ కోర్స్. Even my day also. Yeah. Bro, and what about the riding shoe and minimum price and maximum price brands? మన దగ్గర వచ్చేసి మినిమం 4 variations ఆఫ్ రైడింగ్ షూస్ ఉంటాయి. సో ఐ విల్ షో ఇట్. యా. బేసిక్ వచ్చేసి ఒరాజో. ఓకే. 4,300, 4,500 నుండి అప్ టు మీకు మినిమం 25,000 వరకు మోర్ దెన్ అబోవ్ ఇంకా మీరు చూసుకునే బ్రాండ్ ప్రకారం బట్టి ఉంటుంది. 4,300 ఇది ఉంటాను. దీని తర్వాత వచ్చేసి మోటోటెక్. ఓకే. దిస్ ఇస్ ద మోటోటెక్ రెగ్యులర్ షూస్ కమ్ లైక్ యూజువల్లీ యూజ్ చేసుకునే రైడింగ్ షూస్ ఇది. ఓ రెగ్యులర్ కమ్ రైడింగ్ షూ. సమ్ టైమ్స్ రైడ్స్ కి యూజ్ చేసుకోవచ్చు. ఇది కొంచెం కంఫర్టబుల్ గా చూసుకునే. వాట్ ద ప్రైస్ ఆఫ్ దిస్ బ్రో? ఇది మోటోటెక్ బ్రో అర్బన్ రైడ్ షూస్ 9,900 బ్రో. ఓ లుకింగ్ గుడ్. యా సిమిలర్ లైక్ ఎట్లా అంటే సింపుల్ గా ఉంటుంది మీకు. ఇది సింపుల్ ఈవెన్ నార్మల్ కూడా ఇచ్చేసేయచ్చు. ఎగ్జాక్ట్లీ. ప్రీమియం ఎంత బ్రో ఇందులో షూస్ లో? దీని తర్వాత వచ్చేసి ప్రీమియం షూస్ వచ్చేసి TCX X Blast ఉంది బ్రో నా దగ్గర. ఓకే. దిస్ ఆఫ్ రోడింగ్ అండ్ టూరింగ్ యూజ్ చేసుకోవచ్చు దిస్ షూ. ఓకే. దిస్ కాస్టింగ్ వచ్చేసి 25,900. 25,900. యా X Blast. TCX X Blast. అండ్ రేస్ ట్రాక్ అంటే ఆఫ్ రోడింగ్ ట్రాక్స్ అండ్ ట్రావెలింగ్ అడ్వెంచర్స్ థింగ్స్ కి. బట్ నాట్
ప్రాపర్ రేస్ ట్రాక్. Oh, got it. దీంట్లో మీకు మళ్ళీ ఉంటాయి. Okay, got it. Yeah. And what about the top box? బ్రో బేసిక్ మన దగ్గర టాప్ బాక్స్ వచ్చేసి 3 to 4 బ్రాండ్స్ మనం డీల్ చేసాం బ్రో. షాడ్ ఉంది, అండ్ ఇంకోటి వచ్చేసి డెమాన్ అనే బ్రాండ్ ఉంది. ఇప్పుడు వచ్చేసి కొత్తగా మోటోవింగ్స్ బ్రాండ్ ఒకటి వచ్చేసింది. సో దీంట్లో వచ్చేసి మన దగ్గర 8,000 నుండి అప్ టు 34,000 to 40,000 వరకు మనకి దొరికిపోతాయి బ్రో. లైక్ డిపెండ్స్ మనం చూస్ చేసుకునే మోడల్ బట్టి మనకి ఆ ప్రైజెస్ అనేది చేంజ్ అవుతాయి. అండ్ విత్ ప్లేట్స్తో పాటు వస్తాయి అవి. Got it, bro. Yeah. Apart from that, ఈ మేజర్ థింగ్స్ బ్రో అడిగింది. Yeah. అలా కాకుండా వాట్ ఆర్ ద రిమైనింగ్ ఆల్ యాక్సెసరీస్? బ్రో మళ్ళీ అగైన్ ఐమ్ స్టార్టింగ్ టు న్యూ. మీకు బైకర్కి సంబంధించిన ఆల్ యాక్సెసరీస్ లైక్ ఇప్పుడు గేర్ చూసుకుంటే గేర్ దొరుకుతుంది మీకు, అండ్ బైక్ యాక్సెసరీస్ చూసుకుంటే సాడిల్స్, టాప్ ర్యాక్, ఇంజన్ గార్డ్ అండ్ విండ్ షీల్డ్స్, ఇవి ఒక బైక్ సంబంధించినవి. బైక్లోనే ఇంకా మీకు వేరియేషన్స్ అంటే లైక్ బ్రేక్ ప్యాడ్స్ కానీ దోస్ ఆర్ కంప్లీట్లీ ఇంపోర్టెడ్ బ్రేక్ ప్యాడ్స్ మనకి. ఈబీసీ అండ్ బ్రేక్ ఆయిల్ లైక్ కంప్లీట్లీ బ్రేక్ ఆయిల్స్ అంటే లైక్ లూబ్రికెంట్స్ ఉంటాయి మనకి. అండ్ మీకు బ్యాటరీస్ మళ్ళీ ఎల్ఈడి లైట్స్ అండ్ ఫాగ్ లైట్స్ ఈవెన్ ఇక్కడ మనకి ఫాగ్ లైట్స్ ఉంటాయి. ఇంకొచ్చి ఎయిర్ ఫిల్టర్స్, ఆయిల్ ఫిల్టర్స్, హార్న్స్. అండ్ వాట్ అబౌట్ దిస్ అడ్రస్? యాక్చువల్లీ డైనమిక్ రైడర్స్ అని కొడితే మా పాత అడ్రస్ వస్తుంది గూగుల్లో. డైనమిక్ Ryderzz, Jubilee Store number 10. Okay. Venkatagiri Colony, Pavani, Equinox. Okay. I'll give that location on Google Maps also. Done, bro. Thank you, bro. Nice to meet you. Yeah. And this is Hari. My side, I will do anything for you. Thank you, bro. Thank you. I can see one good and crazy helmet. Chala bagundi. Bro, what the odds there? What the cost of this helmet, bro? Okay, this is the helmet cost for 5,000. But chala bagundi. Ela undi? Bagundi. Pettuko? Here is a lady rider. Oh, super hero la unnave, super woman laga. Ela anpichindi next store? Bondi. Guys, one of the customer here who comes regularly here. Your good name? Anjali. Okay. మీరు రెగ్యులర్ గా వస్తుంటారు ఇక్కడికి? Yeah, actually we hang out in cafe. Cafe, so, okay, Moto cafe. Moto cafe, garage cafe. Okay, garage cafe. Yeah, so ఇక్కడ ప్రోడక్ట్స్ అన్నీ కూడా చాలా బాగుంటాయి. సో ఆ ప్రోడక్ట్స్ కోసం కూడా ఇక్కడ రెగ్యులర్గా వస్తూ ఉంటాం, ఎక్కడికి వెళ్ళను. సో ఇక్కడ హెల్మెట్స్ అండ్ ఆల్ దే ఆర్ వెరీ క్వాలిటీ వైజ్ చాలా బాగుంటాయి. వాట్ ద బైక్ యు రైడ్? Java Perak. Okay, yeah. Super. You go for long rides? Yes. Okay. What do you most like in the dynamic riders? Garage cafe and all this. Of course. Nice to speak with you. Yeah. Bye. Guys, here is the Sindhu and she is take care over the entire cafe. నాకు ఏంటంటే అసలు మన మోటో కెఫే గురించి ఎస్పెషల్లీ డైనమిక్ రైడర్స్ అని చెప్పేసి స్పెషల్లీ విని వచ్చాను. అందులో ఈ మోటో కెఫే గురించి యూ కెన్ ఎక్స్ప్లెయిన్. యాక్చువల్లీ ఈ కాన్సెప్ట్ అనేది కంప్లీట్లీ మై వరుణ్, మై హస్బెండ్. సో హీ హ్యాస్ కమ్ అప్ విత్ దిస్. సో జస్ట్ టు డూ సంథింగ్ ఫర్ బైకర్స్. హీ స్టార్టెడ్ విత్ అ వెరీ లిటిల్ క్యాఫే. ఆ చిన్న క్యాఫే నుంచి వీ గ్రూ అప్ అండ్ నౌ వీఆర్ హియర్ రైట్ నౌ. సో ఇక్కడ యూ విల్ గెట్ లైక్ యూ విల్ హ్యావ్ గుడ్ ఆప్షన్స్, జస్ట్ నాట్ ఫుడ్ బట్ అగైన్ దెర్ ఆర్ ఈవెంట్స్ దట్ హ్యాపెన్ లైక్ ఫ్రైడేస్లో ఓపెన్ మైక్స్ ఉంటాయి, సాటర్డేస్లో లైవ్ మ్యూజిక్స్ అండ్ సండేస్ అగైన్ లైక్ షోస్ అండ్ you'll have painting workshops, everything. So this is not just a cafe but a very bikers world antar kada. So bikers world, along with that chala other extracurricular activities avutayi where you can enjoy for yourself. And దీని డీటెయిల్స్ చెప్తారా? లైక్ లైవ్ మ్యూజిక్ కానీ అదర్ యాక్టివిటీస్ ఉన్నాయి కదా, లైక్ పర్టికులర్ డేస్ జరుగుతాయి ఎవ్రీ డే? సో ఫ్రైడేస్ మాత్రం ఓపెన్ మైక్స్ ఉంటాయి. సో ఓపెన్ మైక్స్ 8:30 అలా స్టార్ట్ అవుతుంది. సో ఎవ్రీ ఫ్రైడే ఇస్ ఫిక్స్డ్ ఓపెన్ మైక్ అనమాట. ఇది కామెడీ షో. అండ్ దెన్ సాటర్డేస్ లైవ్ మ్యూజిక్ ఉంటుంది అండ్ దట్ ఈస్ ఆల్సో ఫిక్స్డ్. సండేస్ అగైన్ షోస్, కామెడీ షోస్, బట్ దట్ ఆర్ పెయిడ్ షోస్ అనమాట. లైక్ యూల్ హ్యావ్ టు బై a ticket. Okay. So adi book my show. It happens inside. Here only. Yeah, the live music happens outside. Idi comedy shows inside. But ambience, appearance is really like bikers world. Yes. So all the details that you see, details anni kuda like done by my husband. Right. Very much in particular, so all designed by him. Very passionate about bike. I want to meet him actually. I'm eagerly waiting to meet him. Okay. Yeah. So he'll be here soon, I guess. Yeah. And what about the timings? The cafe timings are till 12. The store timings 9 o'clock. 9 o'clock morning? Morning 11 to 9. Morning 11 to 9. And cafe timings is the morning 11 to 12. Night 12. Thank you. Nice to speak with you. Thank you. Bye. Same here. What's the meaning of dyno? Dyno is nothing but the actual power of the vehicle gestures. Okay. I've seen the visuals, really impressive and scary also.
సో గైస్ ఇప్పుడు దాకా అయితే డైన్ ఇది టెస్టింగ్ అయిపోయి వెహికల్ అయితే బయటికి వెళ్ళిపోతుంది. BMW. సో గైస్ ఫైనల్లీ హియర్ ఇస్ ద వరుణ్ బ్రో. నేనైతే చాలా అంటే చాలా ఎక్సైట్గా ఉన్నాను. ఇక వచ్చిన దగ్గర నుంచి డెన్ అండ్ ఎవ్రీథింగ్ బైకర్స్ వరల్డ్ చూసి దగ్గర నుంచి వరుణ్ బ్రో మీట్ అవ్వనుకున్నాను. ఫైనల్లీ ఈజ్ హియర్. హాయ్ వరుణ్ బ్రో. మహేష్ కమింగ్ ఫ్రమ్ బెజవాడ బ్యాక్ ఫ్రమ్ విజయవాడ. ఎస్పెషల్లీ మేము మీట్ అవ్వడానికి అండ్ ఇది ఎక్స్ప్లోర్ చేయడం కోసం వచ్చాను నేను. ఎలా స్టార్ట్ అయింది జర్నీ, ఈ డైనమిక్ రైడర్స్ జర్నీ? అంటే 2011లో సార్ లైక్ ఏంటంటే నేను రైడ్ చేస్తున్నాను. నేను యాక్చువల్లీ ఐ యూస్ టు వర్క్ లైక్ మెకానికల్ డిజైన్ ఇంజనీర్. వర్క్ చేసి నేను రైడ్ చేయడానికి జాకెట్ అండ్ హెల్మెట్ కోసం స్టార్టెడ్ సర్చింగ్. అప్పుడు బేసిక్ స్ట్రక్స్ హెల్మెట్ అవి కొనుక్కుని రైడ్ స్టార్ట్ చేశాను. బట్ ఇట్ వాస్ నాట్ ఏ ప్రాపర్ రైడింగ్ గేర్. ఇంకా ఏదైనా మంచి బేసిక్ కావాలి, ఆ బేసిక్ అనమాట. సో తీసుకోవాలని చూస్తే హైదరాబాద్లో అంటే మంచి మోడల్స్ ఏవి అవైలబుల్ లేవు, బ్రాండెడ్ ఏవి దొరకకపోతే దెన్ ఐ థాట్ లైక్ మనమే ఒకటి స్టార్ట్ చేసి లెట్స్ కీప్ ఇట్ ఫర్ బైకర్స్ అని చిన్న స్టోర్ స్టార్ట్ చేసాము. మళ్ళీ ఒక 3-4 years తర్వాత లైక్ ఆల్ ద బైకర్స్ ఆర్ సపోర్టెడ్ us. Really because of the thing what you are doing that of course you can support it. Yeah, so దాని తర్వాత మెల్లిగా మన వర్క్ షాప్ స్టార్ట్ చేసాం, యాక్సెస్ ఫిట్టింగ్. దాని తర్వాత ఒక చిన్న కెఫే బైకర్స్కి అట్లా ఈ జర్నీ స్టార్ట్ అయింది. ఇట్స్ బీన్ లైక్ 10 years ఇప్పటికి. 10 years. Yeah. Like 1 decade of your journey. Actually నేను ఏంటంటే పాతదేమో చిన్న కెఫే ఆన్, సో ఫైనల్లీ మేడ్ ఇట్ దిస్ 10 years. మన యాక్చువల్లీ ఫస్ట్ స్టోర్ నేను పెట్టింది 10x10 ప్లేస్ లో పెట్టాను. అక్కడ నుంచి మళ్ళీ రోడ్ నెంబర్ 12 బంజారా సైడ్ మళ్ళీ సేమ్ 10x10 అంత సైజ్ తీసుకున్నాను. మళ్ళీ అక్కడ నుంచి దానికి ఎదురుగా ఆపోజిట్ ఒక వర్క్ షాప్ పెట్టాలని చెప్పి కొంచెం దానికి ఒక డబుల్ సైజ్ అలా కొంచెం మెల్లిగా పెద్దగా చేసుకుని ఇప్పుడు లైక్ 1.5 lakh పర్సనల్ లోన్ తీసుకుని జాబ్ త్రూగా అలా స్టార్ట్ చేసాను. జాబ్ చేసి స్విచ్ చేసి 2015 నేను జాబ్ మేనేజింగ్ కంప్లీట్లీ. Appreciate bro. Direct rides simple everything, service to cafe and access ఎనీథింగ్ అండి. ఎలా ఉంటుందంటే చాలా మంది మా దగ్గర వస్తారు సార్, ఇప్పుడు వచ్చాము మేము గ్రూప్ లో జాయిన్ అవ్వాలి వేరే బైకర్స్. సో కేఫేకి వస్తే దెర్ విల్ సమ్ అదర్ బైకింగ్ గ్రూప్ అన్నమాట మా దగ్గర. There is any group specially regarding dynamic riders? Dynamic specific group. I have a part of 4 to 5 groups. Okay. సో హైదరాబాద్ అంటే మన ఒక స్పాట్ ఎట్లనే టు మీట్ న్యూ బైకర్స్ మంచి స్పాట్, లేదంటే ఏదైనా ఎనీథింగ్ ఒక బైకర్ కావాల్సిన ఎవ్రీథింగ్ from 0 to 100 whatever he needs, we have kept everything for them. Okay. And explain the service actually access గురించి చెప్పారు and cafe గురించి మీ వైఫ్ ఎక్స్ప్లెయిన్ చేశారు. And one more thing, I'm very happy actually she is my wife. అంటే wife and husband doing together things are very beautiful. So example we are here. So అలా మనం చూడడం నాకు చాలా హ్యాపీ అనిపించింది. యాక్సెస్ గురించి చెప్పింది, cafe గురించి చెప్పింది. వాట్ అబౌట్ ద సర్వీస్ యాక్చువల్లీ స్టోర్ పెట్టిన కొత్తగా అప్పుడు ఒక కొత్త బైక్ తీసుకున్నాను. నేను ఒక వర్క్ షాప్ లో సర్వీస్ ఇస్తే వాళ్ళు ఏం చేశారంటే వెహికల్ సర్వీస్ చేసి మెకానికల్ డిజైన్ ఇది. సో ఐ నో హౌ దిస్ థింగ్స్ వర్క్. నాకు కొన్ని పార్ట్స్ చేంజ్ చేశానని చెప్పారు. దెన్ నేను వెహికల్ నడిపిన నాకు అర్థమైనా చేంజ్ చేయలేదు. దెన్ నేను ఓపెన్ ఇట్ అండ్ సీన్ ఇట్. సో ఆ పార్ట్స్ అన్ని మార్చలేదు. ఆ రోజు నేను డిసైడ్ అయ్యాను ఏంటంటే నేను ఒక సర్వీస్ సెంటర్ పెట్టాలి వేర్ ఎవ్రీవన్ కెన్ వాచ్. సో ఇప్పుడు ఎలా ఉంటుందంటే వర్క్ షాప్ వర్క్ చేసేటప్పుడు ఎవరన్నా మన చుట్టూ ఉంటే ఇరిటేట్ అవుతుంటారు, ఈవెన్ టెక్నీషియన్స్ కూడా ఏదైనా స్పేర్ పార్ట్స్. సో అందుకోసం మనం కెఫే నుంచి కెప్ట్ బిగ్ గ్లాస్. దట్ ఈస్ ద రీజన్. యాక్చువల్ నాకు అర్థం కాలేదు, మన కెఫేలో నుంచి బయటికి చూస్తే మొత్తం బైక్ సర్వీస్ ఎవ్రీథింగ్ కనపడుతుంది. రియల్ ఇంప్రెస్డ్ ఎవ్రీథింగ్ అంటే ఏం నట్టేస్తాం, ఏ పార్ట్ వేస్తాం అన్నది కస్టమర్స్ ముందు ట్రాన్స్పరెంట్ గా చేయాలి అన్నదే మా మెయిన్ మోటివ్. అవును. ఎంత టైం పడుతుంది సర్వీస్కి? ఎగ్జాంపుల్ నా బైక్ ఉంది రాయల్ ఎన్ఫీల్డ్, సర్వీస్కి ఇచ్చాను, ఎంత టైం పడుతుంది? ఒక బేసిక్ సర్వీస్ అయితే మనం 2 to 3 hours లో అయిపోతుంది, ఇంక్లూడింగ్ ద వాష్. దట్ టైం ఐ కెన్ స్పెండ్ ఇన్ ద కేఫేలో వాచ్. రైట్. ఇప్పుడు ఎవరైనా 5 o'clock ఆఫీస్ కంప్లీట్ చేసుకుని వస్తారు, వాళ్ళు 9 వరకు కూర్చొని దే కెన్ కంప్లీట్ ద వెహికల్. బట్ ఏంటంటే ఇప్పుడు డ్యూ టు డిమాండ్ మేము లైక్ అపాయింట్మెంట్ బేసిస్ పెట్టుకున్నాము. 1 day ముందే ఎవరైనా మాకు ఇట్లా 5 o'clock వస్తున్నారు అని వాళ్ళకి అపాయింట్మెంట్ బ్లాక్ చేస్తాం. దిస్ ఇస్ ద థింగ్ ఐ వాంటెడ్. నార్మల్గా మన డాక్టర్ దగ్గరికి కానీ ఎక్కడైనా వెళ్తుంటే అపాయింట్మెంట్ తీసుకుని వెళ్తున్నాం, బట్ ఇక్కడ అలా కాదు, బైక్ కూడా మన అపాయింట్మెంట్ తీసుకొని రావాలి. దిస్ థింగ్ ఐ వాంటెడ్. అనుకోకుండా 2-3 o'clock మాకు ఎక్కువ వెహికల్స్ ఉండవు, 5 o'clock 3-4 members వచ్చేస్తారు. సో వాళ్ళు కూడా ఇరిటేట్ అయిపోతారు, మన 5 o'clock వచ్చాము, మా 8 o'clock అయింది, మా వెహికల్ ఇంకా స్టార్ట్ చేయలేదు, సో లేట్ అయిపోయింది. సో అందుకోసం అన్ని అపాయింట్మెంట్ వైస్ పెట్టేసి. బట్ హౌ కెన్ బుక్ దిస్ అపాయింట్మెంట్? కాల్స్ మనం స్కెడ్యూల్ పెట్టేస్తాం, ఆ టైం టికెట్ కమ్మా. సో సర్వీస్ ఎవ్రీథింగ్ 2 to 3 hours అయిపోతుంది. ఎస్పెషల్లీ మీరు నేను అనుకున్నాను కెఫేలో కూర్చొని లైక్ మీరు 2-3 hours స్పెండ్ చేయాలి, టైం పాస్ అయింది అనుకున్నా. దానికి కూడా వైఫ్ చెప్పారు లైక్ మ్యూజిక్ ఉంటుంది, లైవ్ మ్యూజిక్, స్టాండప్ షోస్, ఎవ్రీథింగ్. వీకెండ్ వచ్చిందంటే దేర్ విల్ బి సంథింగ్ అవుతుంది. అంటే బైకర్స్ కి స్పెండ్ చేయడానికి వాట్ ఎవర్ దే ఆర్ గుడ్ విత్. ఇప్పుడు ఎగ్జాంపుల్ మా దగ్గర ఒక రెగ్యులర్ ఇన్సింగ్ అని ఒక బ్యాండ్ ఉంది. దే ఆర్ ఆల్ బైకర్స్ అండ్ ఆటోమొబైల్ ఫ్రీక్స్ అన్నమాట. మీరు చెప్తున్నారు గూస్బంప్స్ వస్తున్నాయి. సో వాళ్ళే మొత్తం మనకి లైవ్ మ్యూజిక్ అంతా హ్యాండిల్ చేసేది. ఇంప్రెషన్ ఇంకా స్పెషల్లీ డీటెయిలింగ్, వాట్ అబౌట్ డిజైన్? యాక్చువల్ డీటెయిలింగ్ తెలియదు. వరుణ్ బ్రో ఇలా ఇంటరాక్ట్ అవ్వాలంటే కింద డీటెయిలింగ్ ఉన్నారు. సో దెన్ ఐ కేమ్ టు డీటెయిలింగ్. ఇది కూడా ఏంటంటే 1 year బ్యాక్ మాకు చాలా మంది కాల్స్ చేసేవాళ్ళు అనమాట. వెహికల్ కొన్నాము, యాక్సెస్ అండ్ ఫిట్టింగ్ ఓకే, మాకు సెరామిక్ చేయించుకోవాలి, పీపీఎఫ్ చేయించుకోవాలి.
అండ్ మనకి ఎట్లా 2 వీలర్స్ ఏదైనా కూడా ఫస్ట్ కాల్ మనకు వస్తుంది మోస్ట్ ఆఫ్ ద బైకర్స్ సింగ్ మీలాంటి వాళ్ళ లైక్ వీడియోస్ ఎలా చేసి దే కాల్. సో దెన్ వీ థాట్ ఇది కూడా ఒకటి యాడ్ ఆన్ చేద్దాం అని చెప్పి చిన్నగా సెల్ అవ్వడం స్టార్ట్ అయ్యారు. నో వాట్ యువర్ డ్రీమ్ ఫర్ దిస్ బైక్? నా ఫ్రెండ్ ది వెహికల్ ఇది ఒక కొత్త ప్రోడక్ట్ వచ్చింది, ఎప్పుడు అందరూ వాడతారు. ఇది ఫ్రంట్ కెమెరా అండ్ రేర్ కెమెరా ఉంటుంది. ఓకే. సో ఫ్రంట్ కెమెరా మనం ఇక్కడ మౌంట్ చేసుకుంటున్నాము లైక్ కార్స్. ఎగ్జాక్ట్లీ లైక్ కార్స్. అండ్ బైకర్స్కి బిగ్గెస్ట్ ప్రాబ్లమ్ ఏంటంటే ఏం యాక్సిడెంట్ అయినా కూడా వీళ్ళు రేసింగ్ చేస్తున్నారు. అలా అంటే రేసింగ్ అనేది ఒక ఈజీ జడ్జ్ చేసేస్తారు. ఎగ్జాక్ట్లీ. ఇప్పుడు మా ఫ్రెండ్ వీళ్ళందరినీ ఎల్లుండి శ్రీరాంగ్ వెళ్తున్నారు ఆన్ రోడ్. సో ఇక్కడ నుంచి అరౌండ్ 3,500 kilometers వాళ్ళకి. సో ఇలాంటప్పుడు ఏమైనా కూడా వాళ్ళే బ్లేమ్ చేసేస్తారు, వాళ్ళకి మిస్టేక్ లేకపోయినా ఏదైనా. సో ఇవన్నీ మీకు ఆటోమేటిక్గా రికార్డ్ అయి ఉంటుంది, మీకు బ్యాకప్ కూడా ఉంటుంది అన్నమాట. ఏదైనా అయినా చేసినా ఇంక్లూడింగ్ సౌండ్ ఎవ్రీథింగ్ ఈజ్ రికార్డ్ అయితే. సూపర్. సో ఫ్రంట్ ఒక కెమెరా అండ్ రేర్ ఇక్కడ ఒక కెమెరా దిస్ ప్లేస్. సో ఆ ఇన్స్టలేషన్ చేస్తాం అండ్ దిస్ ఫస్ట్ టైం యూఆర్ డూయింగ్ ఇట్. సో అందుకే ప్రాపర్గా నేను కూర్చున్నాను. వాట్ ద కాస్ట్ ఆఫ్ దిస్? దట్ ఈస్ అరౌండ్ 25,000. అండ్ యూ కెన్ ఫిట్ ఫర్ ఎనీ బైక్? యా, ఎనీ బైక్. ఇట్ ఫిట్స్ ఫర్ ఎనీ మోడల్. వన్ థింగ్ ఏంటంటే ఇక్కడ మ్యాక్సిమం అన్ని ప్రీమియం బైక్స్ అప్లోడ్ చేస్తారు. యూ కెన్ డూ సర్వీస్ ఫర్ నార్మల్ బైక్స్. మా దగ్గర చెప్పాలంటే పల్సర్ 150-200 నుంచి మా దగ్గర హ్యాబిసా 1300cc వరకు అన్ని వెహికల్స్ వస్తాయి. అంటే నాకు ఇక్కడ రాగానే నాకు మైండ్కి అనిపించింది అంటే చూస్తే అంటే ప్రీమియం ఉన్నాయి, ఇక మనం చేస్తారు లేదా అంటే కాస్టింగ్ సర్వీస్ ఈవెన్ 200-300cc వెహికల్స్ దాన్ని బట్టి కాంపిటేటివ్గానే ప్రైసింగ్ ఉంటుంది. బట్ ఏంటంటే అగైన్ వర్క్ బట్టి డిఫరెన్షియేట్. ఇప్పుడు ఎలా ఉంటుందంటే ఇప్పుడు ఎగ్జాంపుల్ సర్వీస్ అని చెప్పి వస్తారు, వాళ్ళకి బ్రేక్ ప్యాడ్స్ ఇలాంటి క్లచ్ ప్లేట్స్ కూడా వీక్ ఉండొచ్చు. సో వాటి బట్టి కాస్టింగ్ డిఫరెంట్ అవుతుంది. సో కాస్టింగ్ కూడా కంపేర్ టు అవుట్ సైడ్ సేమ్ ఉంటుంది అనుకుంటే కొంచెం ఎక్స్ట్రా ఉంటుంది. ఇట్ విల్ బి అంటే అవుట్ సైడ్ కంపేర్ టు ద షోరూమ్స్ ఇట్ విల్ బి ఐదర్ ఈక్వల్ ఆర్ లో అండి. తనగానే ఎక్కువైతే రియల్లీ వెరీ హ్యాపీ టు నెక్స్ట్ వీడియో. వరుణ్ బ్రో చెప్పారు కదా, మన కెఫేలో డైనింగ్ చేస్తూ అయితే మన సర్వీస్ని లైక్ ట్రాన్స్పరెంట్గానే చూడొచ్చు త్రూ విండో. దట్స్ హ్యావ్ ఎ లుక్. హియర్ ఇస్ ద సర్వీస్ గోయింగ్ ఆన్ అండ్ దేర్ ఇస్ ద డైనో. వెరీ ట్రాన్స్పరెంట్ రియల్లీ. సో గైస్ ఇట్ ఈస్ ఎండ్ ఆఫ్ ద వీడియో. నేనైతే చాలా హ్యాపీ ఫీల్ అవుతున్నాను. హైదరాబాద్ వచ్చినందుకు ఒక మంచి ప్లేస్ని అయితే ఎక్స్ప్లోర్ చేశాను. రియల్లీ వీఆర్ ఫీలింగ్ వెరీ హ్యాపీ అండ్ థ్యాంక్ యూ మేఘనా. బిహైండ్ ద కెమెరా అయితే చాలా సపోర్ట్ చేసింది ఈరోజు. అండ్ ఇక్కడ కెఫేలో వచ్చేసి మేము ఒక ఫ్రైడ్ రైస్ అండ్ ఒక బ్రౌనీ తీసుకున్నాము. అరౌండ్ బిల్ వచ్చేసి 481 అయితే బిల్ అయింది. గైస్ ఇక్కడ దాకా వచ్చారంటే వీడియో మొత్తం చూసినట్టే ఓవరాల్గా మీకు ఈ డైనమిక్ రైడర్లో నచ్చిన మెయిన్ థింగ్ ఏంటో అది కింద కామెంట్ సెక్షన్ మెన్షన్ చేయండి. అండ్ ఇలాంటి ఇంకా మంచి వీడియోస్ మంచి ప్లేసెస్ ఎక్స్ప్లోర్ చేస్తుంటాను. సో గైస్ ఇంకా మీకు డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్ మెన్షన్ చేయండి, నేను రిప్లై ఇస్తాను. అలానే ఆల్ డీటెయిల్స్ గివెన్ ఇన్ ద డిస్క్రిప్షన్. సో గైస్ మీరైతే కామెంట్ చేయొద్దు, ఎందుకంటే మీకు ఆల్రెడీ డీటెయిల్స్ అని డిస్క్రిప్షన్ ఉంటాయి. చాలా మంది వీడియో లాస్ట్ చూడకుండా కామెంట్స్ చేస్తుంటారు బ్రో అడ్రస్ డీటెయిల్స్ కాంటాక్ట్ నెంబర్స్ అని చెప్పి. నేనైతే ప్రతి వీడియోకి ఆల్ డీటెయిల్స్ అయితే డిస్క్రిప్షన్ ఇస్తాను. సో మీరైతే ఒకసారి డిస్క్రిప్షన్ చెక్ చేయండి. సో గైస్ నేనైతే వీడియో ఎండ్ చేస్తున్నాను. మళ్ళీ ఇంకో మంచి వీడియో కలుద్దాం. కీప్ స్మైలింగ్, సైనింగ్ ఆఫ్ బెజవాడ బ్యాక్ ప్యాకర్. జై హింద్.